హలో హాయ్ అండి, అందరికీ నమస్తే. నేను మీ స్వాతి బోరా. వెల్కమ్ టు మై ఛానల్ అండి. ఈ వీడియోలో చిన్నారుల ప్రాణాలను తీసిన కఫ్ సిరప్ గురించి తెలుసుకుందామండి. కొన్ని రాష్ట్రాల్లో ఈ కఫ్ సిరప్ బ్యాన్ చేశారండి, నిషేధమైంది. అవి ఏ రాష్ట్రాల్లో కూడా చూద్దాము. కొంచెం బాధాకరంగా ఉంది, బాధ కలిగించే వీడియో అండి ఇది. ఇటీవల రాజస్థాన్ మరియు మధ్యప్రదేశ్ రాష్ట్రాల్లో కొంతమంది చిన్నారులు దగ్గు సిరప్ తాగిన తర్వాత మరణించిన ఘటనలు దేశాన్ని కదిలించాయి. ప్రభుత్వం వెంటనే కోల్డ్రిఫ్ కఫ్ సిరప్ అమ్మకాన్ని నిషేధించింది. ఈ వీడియోలో ఆ ఘటన యొక్క నిజం, కారణాలు మరియు మనం తెలుసుకోవాల్సిన జాగ్రత్తలు సులభంగా వివరిస్తానండి. చూద్దాం. మరియు ప్రతి ఒక్క తల్లి తండ్రి తప్పక చూడాల్సిన వీడియో అండి ఇది. 11 మంది పిల్లలు ఈ కఫ్ సిరప్ వల్ల ప్రాణాలు కోల్పోవడం జరిగిందండి. అసలు దాని వెనుక కారణం ఏంటి? ఆ కఫ్ సిరప్ ఎందుకు అంత విష పదార్థంగా మారిందో చూద్దాం. ఆ కఫ్ సిరప్లో విష పదార్థం డైఈథిలిన్ గ్లైకాల్ వల్ల వచ్చిన ప్రమాదం గురించి మనం ఇప్పుడు తెలుసుకుందాము. 11 మంది పిల్లలు ఆ కఫ్ సిరప్ తాగడం వల్ల, అంటే తరచూ తీసుకోవడం వల్ల కిడ్నీ ఫెయిల్ అవ్వడం జరిగి వాళ్ళు చనిపోయారండి. అంటే మనం డాక్టర్స్ ప్రిస్క్రిప్షన్ ఉంటేనే అది యూజ్ చేయడం బెటరు. ఇదనే కాదు, ఏదైనా మనం డాక్టర్ ప్రిస్క్రిప్షన్తో చిన్న పిల్లలకి, వితిన్ 2 years పిల్లలకైతే డాక్టర్స్ ప్రిస్క్రిప్షన్ కంపల్సరీ నీడెడ్. ఏదో ఆర్ఎంపీ డాక్టర్ దగ్గరికి వెళ్దాము, పక్క వాళ్ళు యూజ్ చేశారని, ఆ పిల్లలు యూజ్ చేశారు, మా రిలేటివ్స్ యూజ్ చేశారు ఈ సిరప్ అని అలా కాదండి. డాక్టర్ ప్రిస్క్రిప్షన్తో వెళ్ళండి. అండ్ నెక్స్ట్, కేరళ, తమిళనాడు, తెలంగాణ, రాజస్థాన్, మధ్యప్రదేశ్ ఈ రాష్ట్రాల్లో ఈ కఫ్ సిరప్ బ్యాన్ అయిందండి. మీరు జాగ్రత్తగా ఉండండి. చిన్నపిల్లల తల్లిదండ్రులు అయితే తప్పక జాగ్రత్తగా ఉండాలండి. మందులు తీసుకునే ముందు 1-2 సార్లు డాక్టర్ సలహా తీసుకోవాలండి. తీసుకోవడం తప్పనిసరి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ టు మై ఛానల్ అండి. బీ సేఫ్, బీ అలర్ట్, అండ్ థ్యాంక్ యూ వన్ అండ్ ఆల్.